ดึงออกเลย มือนะ ว่า มาหาหน้า อีกอันนั้น เอาก่อน ไปเออ บ่มี นั่นไง ผมขาดตอนนี้ นั่นวะ รีได้บ่ไฟน่ะ บ่ได้ อ๋อ สวัสดีครับผมพี่น้อง สวัสดีครับผม พรานอ่อนหัวก็บินตรงมาจากกรุงเทพฯ มาใหม่ๆ ครับ พรานอ่อนกับบ่าวแผนวันนี้ ครับผม บ่าวแผนครับ กลับมาจะซ่อมกีฬาครับ ให้มื้อนี้ให้บ่าวแผนมาดักกุ้งกับบ่าวอ่อน เพิ่นว่ามีสูตรใหม่มาว่าซั่นครับ สูตรใดอีก อ๋อ ก็ แต่ว่าอาหารมันสิลอยน้ำเนี่ย ลอยน้ำนี่แหละ มันสิลอยขึ้นดีๆ มันคือกันนั่นแหละ ว่ายามอันนั้นมันก็จมคือกันแหละ ยามมันอิ่มน้ำ หัวอาหารปลาดุกครับ ใส่ซ้ำกันคนละกำ หยิบใส่ด้วยคนละกำ กำ กำ ได้นะ หลังละกำละกำ เพิ่นบอกสูตรมาใหม่ ดักกุ้งว่าซั่น มา พรานอ่อนกับบ่าวแผนมัน มา ให้บ่าวแผนใส่ก่อนเด้อ เดี๋ยวเอาหลังนี้ก็ได้ ใครที่มันแล้วกันเนี่ยมัน ไปครับ มา บ่าวแผนมาใส่ตรงนี้ ตรงนี้ที่เป็นเปิดไฟล่อไปครับ เปิดไฟล่อไปเบิดคืน นี่มองมันเป็นนี่แหละ โอ้ กุ้งอ่ะ ปลาตัวน่ะ นี่กุ้ง ใส่ ใส่เดือม ๆ เออ บ่ทันได้ใส่ถือกุ้ง นี่บ่ ไป วางมึงด้วย มีกุ้งบ่ โอ้ มันแรง เดี๋ยวให้บ่าวแผนใส่ไว้ มันบ่ ไป เดี๋ยวจะเอาไฟส่องไว้หม่องนี้ ไฟส่องใส่หลังนี่ตลอด เบิดคืนเลยครับ เพิ่นว่ากุ้งมันเข้าดีว่าซั่น เดี๋ยวจะลองเบิ่งครับ ไป ของพรานอ่อนน่ะ นะ หาหม่องใส่ก่อน พรานอ่อนทางพี่ ไปทางไหน ทางพุ้นน่ะ ไปไกลแท้ มันใกล้กันโพด พุ้นแหม แม่นบ่ เออ พุ้นแหม อ๋อ บ่มักแบบ ปลาคอ ปลาคอ ไกลๆ ว่าซั่น เห็นบ่ นั่น ไปแล้วพุ้น ไปพุ้นแล้ว ปลาคอน้อย นี่ นี่ จับบ่ได้ดอก ไปแล้วนะ โดดไปแล้ว ไว้ใกล้กันนั่นวะ เอา หม่องใดก็เอา ไปกระเดือด เนี่ย พรานอ่อนเลือกหม่องกัน เลือกหม่องเองเลยบ่เนี่ย แหม หม่องนี่แหละ กุ้งมี มีโตกุ้งแน่นอน หม่องนี่แหละ นั่น กุ้งตัวนึง ไปแล้ว นี่ตัวเดียวเอง ส่องไฟใส่นะ เออ อีหลี เย้เท่ หมุนดีๆ บัดนี้ หมุนบ่ บ่ เอาไปทำนี่แหละ นี่ บ่ส่องใส่ไฟเบิดคืนว่าซั่น แต่น่าจะได้อยู่ 3-4 ชั่วโมงอยู่ไฟทำนี่ ไปครับ เดี๋ยวมาพ้อกันมื้อเช้าบัดนี้ ใส่ไว้จนไฟเบิดเลยครับพี่ ต้องใส่เกงกลับด้าน เป็นหยัง ใส่เกงกลับด้าน นะ ค่อยหมานแต่เช้า เออ นอน นี่ครับ บ่าวแผน บ่าวแผนไฟ เปิดไฟไว้ สูตรใหม่ว่าซั่น เดี๋ยวไฟขึ้นมาเบิ่ง เอาไปเอาอันนั้นขึ้นมากันเด้อ มันบ่ เบิ่งเด้อ ตื่นนอนอีก ตื่นนอนอีกเช่นเคย เอาขึ้นมาบ่ ไฟบ่ ไฟเบิดเกลี้ยงเลยมั้ง เปิดไว้เบิดคืน บ่เบิด บ่เบิดเด้อ โอ้ ยังอยู่ ยังอยู่นี่ โอ้ แสดงว่าได้อันนั้นอยู่ เด้อ ออด หัวอาหารลอยติ่มแล้ววะ พี่น้อง เออ กุ้งตัวใหญ่ก็มีอยู่ กุ้งตัวใหญ่ หนูหุบเบิ่งนี่ล่ะ หิวเต็มเลย หุบละสั่นมือเลยล่ะ เห็นแต่หัวอาหารไหม บอกแล้วมัน ใส่หลายโพดหัวอาหาร โอเค ครับ นี่ครับ มีแต่หัวอาหาร หัวอาหาร เขย่าออก เดี๋ยวเทียบเบิ่งกัน ดึงออกเลย มือนะ ว้า หัวอาหารครับ เอาอีก ปลาหยัง ปลาขาวบ่ ปลามัด ปลามัดก็มี ตัวนึงอะ ปลาซิวหางแดง ทุกคะแนนเด้อ เอา เดี๋ยวได้คัดหัวอาหารออกก่อนครับ คัดบ่ คัดออก เดี๋ยว แล้วบ่าวเปลี่ยนครับ คัดหัวอาหารออกก่อนครับ หลายโพด ใส่ไฟ หัวอาหารก็เอาออกก็เบิด เอามัน เยอะ เอาหน่อยเดียว เดี๋ยวหน่อยเดียว แต่ว่ามันก็มีไก่ โอ้ กุ้งไข่เลยนะ หัวอาหารได้หน่อยเนาะ ได้หน่อย รอบนี้ รอบนี้ได้หน่อยครับ โอ้โห ไม่กล้า เดี๋ยวไปเบิ่งของพรานนท์ ไป หยิบอุปกรณ์ มาใส่ไฟ มาใส่ไฟ บ่ใส่ไฟก็จะถือหลาย บ่ได้ไฟ โอ้ ปลาบู่ ได้ปลาบู่ โอ้ อีกแล้ว ปลาบู่เข้า เออ ตายเลย นะครับ ให้หกพัน ปลาบู่เข้า ปลาบู่อีกแล้ว เฮ้ย หายเบิดแล้ว โอ้ อ๋อ นี่ก็หัวอาหารครับ ได้อยู่กุ้ง เดี๋ยวใส่กะคู่มันก่อนครับ ปลาบู่เข้า นี่ครับ กุ้งบ่เหลือเลย ของพรานดอนครับ เจอเหล็กในร้านเขาครับ ปลาบู่เข้าครับ นี่ของบ่าวแผน นี่ โอ้ เขาดักกุ้งเนาะ เขาบอกดอกปลาบู่ ปล่อยไปแล้วพี่น้อง ปลาบู่ ปลาบู่บ่เข้านี่ได้แล้ว ได้บักหลายเลยล่ะ กินจนท้องป่องเนาะ มาคลิปนี้บ่าวแผนได้หลายกว่า แม่นครับ นี่ครับ ความแตกต่างกันเลย ปลาบู่ ไปครับ เดี๋ยวยังอีกอยู่สามหลัง มาทันได้เบิด เดี๋ยวไว้ห้าหลังคือเก่าล่ะครับ แต่ว่าหลังหนึ่งไฟล่อไว้ ไป นะ ไปยกมือ โอ้ เอ้ย กุ้งลายเด้อ ลายอยู่ เดี๋ยวครับ โอ้ หลายอยู่ โดดดง นี่ครับ ดงดง เดี๋ยว นู่นยัง กุ้งครับ เอา ไอ้หูปลากระสันมา โอ้ เรานี่หลายเลย ปลาบู่เข้าซื่อๆดอกอันนั้น บ่ พี่ครับ อย่างเดียว อันนี้บ่มีปลาบู่ อันที่บ่มีปลาบู่ เอาหุบลงใน โอ้โหละ แนวนี้หายไปเลย ปุ้ยมอนหลักไป เนี่ย สามหลังละ นี่อีกสองหลัง ไข่อย่างนี้ ปลาซิวเดี๋ยวนะ เอาออกได้นะ ไข่ปลาซิว เอ๊ะ หูสูบอยู่ตานะ ไปไปไหน ขอไฟถล่มบ่ กอฮวก มันยังสองหลังสุดท้ายแล้วบัดนี้ครับ ไปครับ ไปเบิ่งเด้อ มันจมไปด้วยกันเลย มันปลาบู่เขาอีกเด้อ โอ้ ได้อยู่ มีแต่ตัวใหญ่ เด้อ มาสั่นเบิ่งเด้อ มีแต่ตัวใหญ่ เอาก่อน บ่ค่อยเขา บ่ค่อยว่านับ บ่ค่อยจุบ นะครับ กุ้งฝอย แซงสีได้กุ้งแม่น้ำ บ่ต้องไปไกลแล้วล่ะ เออ เอามาปล่อยมันก็บ่มีคือเก่าล่ะ ให้เบิด ไป ยังอีกหลังหนึ่งครับบัดนี้ ไปหลังสุดท้ายแล้วครับ หัวอาหารอันนี้บ่มีเลยว่ะ บ่มีเลยข้างล่าง บ่ค่อยลอยเลย หลังสุดท้าย หมานบ่ โอ้ ได้อยู่ ดูดงๆ อยู่ มาหาเนาะ แม่งกัดเลย ปลา ปลาหรือกุ้ง กุ้ง ค่อยกัด ปลา อ๋อ ได้อยู่ เบิ่งสองกับกูเปรียบเทียบกันครับ หม่องเดียวกันครับพี่น้อง หม่องที่มาใส่มื้อนั้นนะครับ แต่ว่ามื้อนี้คนละอย่างกันเลย มันอาหาร เหยื่อกับคนละอย่างครับ ก็สรุปว่า ไฟกับบ่มีผลเนาะ แม่น เอามาไฟมาหล่อกับบ่มีผลนะครับ อยู่ที่เหยื่อครับ อยู่ที่เหยื่อหลายกว่า ปลาบู่เขา อันใดกุ้งเขาหลาย ปลาบู่มักเขาเว้ย ได้น้อยเดียวนะพี่น้อง แล้วครับผม เดี๋ยวคลิปนี้ก็ได้จบไว้ส่ำนี้แล้วก่อน คลิปหน้าพ้อกันใหม่ สวัสดีครับ สวัสดีครับ